పెద్దపల్లి జిల్లా రామగుండం నియోజకవర్గం వాసిరెడ్డి సత్యనారాయణ రెడ్డి కుటుంబానికి పరామర్శించిన మంత్రివర్యులు శ్రీధర్ బాబు, శాసనసభ్యులు ఎంఎస్ రాజ్ ఠాకూర్ ఇటీవల మరణించిన టీవీఎస్ షోరూం యజమాని వాసిరెడ్డి సత్యనారాయణ రెడ్డి చిత్రపటానికి పూలమాల వేసి నివాళులర్పించిన తెలంగాణ రాష్ట్ర మంత్రివర్యులు దుద్దిళ్ల శ్రీధర్ బాబు కలిసి రామగుండం నియోజకవర్గ శాసనసభ్యులు ఎంఎస్ రాజ్ ఠాకూర్ పాల్గొన్నారు. ఈ కార్యక్రమంలో కాంగ్రెస్ పార్టీ నాయకులు తదితరులు ఉన్నారు. సేమ్ ఆల్మోస్ట్ సీసీ కెమెరా ఫుటేజ్ మార్నింగ్ ఎన్ని కిలోమీటర్లు టాప్ కలర్ ఇట్లా చూసి మొత్తం కొలాప్స్ అయిపోయి ఉంటుంది.